故事发生了大周天授2年，今朝是2月初7，现在是掌灯时分。皇宫内园的天德殿宫门紧闭，围炉烤火吃酒一男一女两个人，男的叫张昌宗， 女的是武则天。 现在两家头的酒呀，吃得已经有三分醉意。 武则天对俚看看嘛，真是玉树临风，潇洒俊逸，越看越好看。我的六郎，真像梨花一样的美貌哟。 听得了赞美自家，当然非常高兴，但是俚还不满足。陛下，难道我只像梨花么？ 哦，这梨花不美么？ 梨花终究不是花中之魁，说明我在陛下心中还不是十全十美。 呀，不开心哉哇。拿倷比作梨花，勿什么那个意思。那么西方如来佛雷音寺门前个金色池塘里向开个侪是梨花啊。两家头是吃了大讲章，只觉得阵阵香风扑鼻而来。对准窗外一看嘛，哦，腊梅花开着，是风拿腊梅个香味一阵一阵的吹进来，喷香扑鼻。搿么啥？拿倷比作梨花呢勿满意，让倷搭其他花去比一比，比花是假的，也让其他花来衬托倷个美，让倷开心是真。啊，六郎，明日朕命上林苑百花齐放，与你媲美可好？ 陛下，如今2月季节，花园之中没有花儿开放，怎能赏花？ 哟，花儿都是一样的沉默，腊梅花既不怕冷，我想别的花儿也会讨我欢心，怎会不开？ 陛下所言极是。 武则天关照小太监端正好一切，略一思索，一挥而就，一首五言绝句。来朝游上苑，火烛报春枝，花须连夜发，莫待晓风吹。速去传旨。 领旨。太监拿仔那道圣旨望仔外头去，到上林苑，先拿搿道圣旨一蓬火化脱。化拨啥人呢？化拨当方土地。搿土地公公拿着搿道圣旨嘛，俚倒为难哉。我呒不权力关照百花开放了呀，所以只好连夜上天面奏玉皇大帝。玉皇大帝遵旨，关照值日将军王灵官，交代百花仙子明朝一早上林苑百花开放。一歇一过10点来哉，武则天与张昌宗陪伴仔么一道路来到上林苑。外头寒气逼人，里向百花盛开。想想一个人有权有势，到底两样个。覅说人看见仔我，侪要卑躬屈膝，顶礼膜拜。哪怕花看见我女皇帝到，侪要竞相争艳，献媚怒放。 今朝呢，女皇帝赏花，最最激动个两位桃花。桃花一直认为自家最漂亮，就是知名度还勿够。那么搿个一次呢，皇帝来赏花是非常好个机遇，能否出人头地，侪看搿一道哉呀。所以老早准备好了海哉。现在看见呢，皇帝浪走过来么，可是今朝我要拿自家最好看个一面展示出来了。所以个桃花拼仔个命浪也要引起倷个注意。对着皇帝浪浪看呀，伊说：“嘿，皇帝啊，倷看看我呢，阿漂亮家。” 武则天浪看其他个花呀，现在只看见前头有花，拼仔命浪摇，啥花家？仔细一看么，桃花。看见桃花搿种招手弄姿、轻薄献媚个样子就出气，所以冷笑一声：“哼，故人话儿讲得不差，轻薄桃花肆意开。” 我叫你勿欢喜我个。武则天一大路，淡淡实实，围辣辣望准前头过来。 杏花还辣等待女皇帝，杏花心比天高，命比纸薄。伊一直认为自家最漂亮、最标致，但是别人家嘛，侪看伊勿起个。搿心里向阿也勿服帖个啦，阿也怨个啦。哎，想想我啥浪推扳哉？我两个朋友啥名气侪是响得呱啦啦个，一个孔夫子，一个扁鹊。孔夫子最后立国转来，就辣我个一片杏林里向造一只平台，教书，叫设教杏坛。扁鹊呢，还辣我个杏林里向，一面教学生子，一面帮别人看病。人家毛病拨伊看好，侪要感激伊个。送个条幅上头哪写个呢？叫杏林高手，妙手回春。啊，侪辣我杏林里向，我啥浪推扳哉？早晚都已经看我勿起了这个。我再再上去么呢，只是别人家一讲啥，落得一个女人勿规矩啊，勿入调么，但是一定要拿我来形容的。啥叫说一枝红杏出墙来，哎，关我啥体讲？啊，这是冤枉冤枉个啊是。那么呢，也得自家改变形象了。只有巴望该搭呢皇帝来赏花，阿有啥看了仔我开心了欢喜，那么等我搿只勿正经个帽子脱脱哩，所以还浪等呀。现在一看，哎呀，皇帝来哉！皇帝边浪个啥人家？哎呦呦，搿个小子能够标致家？哦哟，世界天浪向哪有实梗漂亮个男人个家？看到这个标致小伙子，那是伊开得高兴个起劲这个。飞影花醉人，压盖群芳处处春。 一阵风吹过来，武则天回头一看，勿看到吧，看见仔一把气。杏花啊，倷看呀，搿种轻骨头个样子，哎呀，啥气家？所以告诉一声，一枝红杏出墙来。 哦，这也是个绝活啊！那是勿正经个帽子，我该死了，脱勿脱个这有啊！ 武则天今朝主要是来看牡丹花的，因为牡丹雍容华贵，富丽堂皇，玉洁冰清，国色天香。古人称赞牡丹，说是万万花中第一流。想想人中之王是我武则天，花中之魁，最乃牡丹花。现在有张昌宗陪伴仔么一大路望准牡丹方向而去。 牡丹挺立了庭院当中，感慨万千。昨日子那开花个主意，随得百花仙子说的。开花有季节，勿能随意开。百花仙子说的，皇帝要赏花，要来开就开，搿个哪可以呢？我伲花是拨人欣赏的，是为人类带来欢乐，是拨搿个世界带来美丽的。哪可以呢？皇帝要伲开，伲就要开呢？埃个是违反自然规律啊！我伲花应该要做到，威武不能屈，富贵不能淫，搿个就是我伲花个品格，实梗了，勿开。 武则天过来一看嘛，耶，搿个花侪开，就是牡丹勿开。所以回过头来对司花太监辣浪骂，搿司花太监哎呀吓个啦！牡丹呀，算算倷昨日接到通知过，搿倷么勿开，皇帝只认为是我失职，我受罪个。留下来饭碗头敲脱，弄得勿巧，性命还要踢脱。倷说倷哪覅急？啪啦啪，跪到地浪，奴才该死，奴才该死！对牡丹辣浪骂，牡丹，牡丹，万岁驾到，我求求你开，开花吧。 牡丹想，勿是我勿肯开，而是勿能开。一年四季360天，我伲百花开放是有季节有次序的。如果百花要么一道开，要么一道谢，搿个覅乱个。所以勿是我勿听倷皇帝个闲话，而是要坚持原则，实梗了勿能开。 武则天等等勿开，望望勿开么心里向火哉。我是皇帝呀，掌握天下生杀大权。哦，别个花侪开，就是倷勿开，倷头浪出骨个。普天之下，莫非王土；率土之滨，莫非王臣。真是岂有此理！牡丹，府里推官，以下为人李志生。王明内为四个是君不喜，谁给咱？世间非我所君临，天下事当完，神天明永不正义夫人等到过往进来是否上？我是个女人啊，身登大宝，天下第一。将来独寡另一个，空前谁人怎样？天子圣明圣意的百花，是非理应当。神我在长日我方。圣旨所向以下发，百花此日吐芬芳。想想牡丹，给康明，当年你是刘刚人定，杀死公是用刚。牡丹，牡丹，再不开花，休怪朕躬无情。 倷好嘛，三上，牡丹一点点勿吓，倷衣裳个旧书，我相信的是真理。倷是人中之王，我是花中之魁，我搭倷代表两个勿同的领域，两个勿同的世界。倷哪可以通过百花仙子来压我呢？要我开花，痴心妄想。 张昌宗一看嘛，牡丹呀，搿来倷拎勿清楚嘛。皇帝已经辣光火哉，所以对俚望望，牡丹啊，倷开吧，覅犟哉，犟勿过皇帝个。跟了皇帝走总归勿吃亏。倷看看我看，本来嘛要吃勿吃，要白相勿白相，现在跟了这个皇帝，日脚过得几乎写意呀。 对俚望望，倷搿种人一点骨气都呒不，不思上进，好吃懒做，只晓得逢迎拍马，倷阿有出息？ 出息？哎，我现在要啥有啥，阿还呒不出息个啦？ 要啥有啥，倷辣吃软饭。 勿管软饭还是硬饭，只要有得吃饭，搿个也是本事。搿个是叫三百六十行，行行出状元。 状元也勿老头元，我看倷做人个尊严一点也呒不个哉。 尊严？尊严嘛几铜钿一斤啊？现在市面浪勿是有两句闲话个，叫做得好，勿如讲得好。勿瞒倷说，我虽然是个男人，马上就要封为西宫娘娘哉。 哟，一个男人做西宫娘娘，哪亏倷讲得出个呢？ 做啊做得出，覅说讲勿出。倷要开，勿开么对倷勿客气。武则天火啊，来人，与我用刑！ 倷啥用刑？边浪向个花姐妹急煞哉呀，大家眼睛回过来，七张八嘴么侪浪劝哉。哎哟，牡丹姐姐阿听见呀，皇帝光火哉，要用刑哉呢，快点开吧。 是呀，牡丹姐姐还是要开吧。哎，我喇叭花是叫没办法呀，地位低只好开，如果我现在搿样子勿开，搿出歇留下来都勿拨我开花，那是我勿叫喇叭花，再叫喇叭草子还是啦。倷两样个呀，快点开吧。 是呀，我菊花啦，当初就是吃亏了，勿听上头个闲话。所以说到现在来看呢，哎呀，苦恼子哦，一径辣辣墙角跟首等等，抢俚把下头缩缩，寄人篱下。倷两样啊，倷是伲花中灵人，如果倷再勿开是，俚都勿会让过倷个，快点开吧。 是呀，搿个就叫好花勿吃眼前亏，还是开吧，快点开吧，开吧。 姊妹花个闲话，牡丹听在耳中，痛在心里。俚也晓得，姊妹花是为自家好。不过想想，倷笃哪会得侪变得实梗个功利，实梗个呒不骨气。搿个世界，哪会得变得实梗个庸俗，实梗个失去本性？就是辣强权之下不敢抗争，委曲求全，所以使得搿点贪官昏君，加一个变本加厉，丧心病狂，助长仔搿个一些花风邪气。倷武则天身为一国之君，倷哪可以实梗为所欲为呢？倷以为天下万物侪要听倷个？倷以为我伲搿点花也要听倷？倷以为能够掌控一切、指挥一切？勿，勿管倷权力几化大，位子几化高，我相信的是真理，我相信的是天道，所以就是勿开。 边浪向个司花太监还是火冒三丈。牡丹啊，倷勿跟牢仔，我跟牢倷一道触霉头哇。现在皇帝关照用刑，搿么对倷勿客气。啊！皮鞭拿到手里向一路打一路喊，我看你开还是不开？啪！啪！ 鞭子一记一记地浪抽，抽得个牡丹东倒西歪，直扑热泪。晓得个，如果我再勿开，更重的刑罚还辣后头。但是我哪可以违背自家的良心呢？不过还是有开放之际，要我逆日而开，万万不允。 武则天一看，鞭子抽勿来，说啥个？当我拿滚水浇烫煞俚。司花太监鞭子一抖，去拎仔几桶滚水过来，望准拿牡丹个身浪跟浪。 痛了牡丹心里，但是俚牙齿咬紧，仍旧勿开。 鞭子抽勿来，滚水浇仍旧勿来。哼，我总有办法对付倷。来人，与我用火烧死他！司花太监听牡丹啊，那么倷死得成功哉。马上辣浪里四周围对好么点洋火，嘣嘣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 ，火苗乱窜，浓烟滚滚。 牡丹虽然身心刚强，毕竟身体虚弱，笨到啥个样子个佣人，已经遍体鳞伤。武则天呀，武则天，你哪啥个样个蛮不讲理？为啥我要坚持原则？为仔天下万物生态个平衡，也遭到啥个样个摧残？人心何在？天道何在？世间花草最多情。人因世事平常心。四季轮回，有规律，春知花开月月新。将就未必真能服气，一手遮天不可能。口诛笔伐大罪人。莫以为仗势欺花称霸道，莫以为百花都有这功利心。莫以为是阿谀奉承处处有，莫以为封官许愿都要听。莫以为答应能一世情缘根。凡事有原则，不怕得罪君，情愿遭摧残，毁了我的人，我忍辱负重至坚贞。不怕遭鞭策，不怕罪一生，不怕抗圣旨，不怕为君临恩，不怕鞭策，不怕这烈火烹，不怕再差为呀，失去了我的根。不怕死的牡丹。得永生。我不但丰衣足食，怒也平息，哪怕是哭泣而死，我也不愿开花的。 武则天越看越气，越看越火。倷再勿开，我勿许倷蹲辣该搭。来人，将他赶出京城。花太监过来，拿牡丹连根掘起，切得粉粉碎，贬到洛阳。 一到4月，被烧焦个牡丹迎风开放，迎接天下观赏之客。 真是一花开放百花散， 天生傲骨比牡丹， 不为权势心高洁，国色天香人间美。短篇结束，请听下档。富丽推官，以下为人，李子三。王明内为四个是君不喜，谁给咱？世间非我所君临，天下事当完，神天明永不正义夫人等到过往进来是否上？我是个女人啊，身登大宝，天下第一。将来斗瓜林。 杏花还辣等待女皇帝，杏花心比天高，命比纸薄。伊一直认为自家最漂亮、最标致，但是别人家嘛，侪看伊勿起个。搿心里向阿也勿服帖个啦，阿也怨个啦。哎，想想我啥浪推扳哉？我两个朋友啥名气侪是响得呱啦啦个，一个孔夫子，一个扁鹊。孔夫子最后立国转来，就辣我个一片杏林里向造一只平台，教书，叫释教杏坛。扁鹊呢，还辣我个杏林里向，一面教学生子，一面帮别人看病。人家毛病拨伊看好，侪要感激伊个。送个条幅上头哪写个呢？叫杏林高手，妙手回春。啊，侪辣我杏林里向，我啥浪推扳哉？早晚都已经看我勿起了这个。我再再上去么呢？只是别人家一讲，啥落得一个女人勿规矩啊，勿入调么，但是一定要拿我来形容的。啥叫说一枝红杏出墙来，哎，关我啥体讲？啊，这是冤枉冤枉个啊是。那么呢，也得自家改变形象么，只有帮忙该搭呢皇帝来赏花，阿有啥看了仔我开心了欢喜，那么等我搿只勿正经个帽子脱脱哩，所以还浪等呀。现在一看，哎呀，皇帝来哉！皇帝边浪个啥人家？哎呦呦，搿个小子能够标致家？哦哟，世界天浪向哪有实梗漂亮个男人个家？看到这个标致小伙子，那是伊开得高兴个起劲这个。飞影花醉人，压盖群芳处处春。 一阵风吹过来，武则天回头一看，勿看倒罢，看见仔一把气。啊，虎啊，倷看呀，搿种轻骨头个样子，哎呀，啥气家？所以告诉一声，一枝红杏出墙来。 哦，这也是个绝活啊！那是勿正经个帽子，我该死了，脱勿脱个哉。有啊。 武则天今朝主要是来看牡丹花个，因为牡丹雍容华贵，富丽堂皇，玉洁冰清，国色天香。古人称赞牡丹，说是故事发生了大周天授2年，今朝是2月初7，现在是掌灯时分。皇宫内园个天德殿宫门紧闭，围炉烤火吃酒，一男一女两个人，男个叫张昌宗， 女个是武则天。 现在两家头个酒呀，吃得已经有三分醉意。 武则天对俚看看嘛，真是玉树临风，潇洒俊逸，越看越好看。我的六郎，真像莲花一样的美貌哟。 听得了赞美自家，当然非常高兴，但是俚还不满足。陛下，难道我只像莲花么？ 哦，这莲花不美么？ 莲花终究不是花中之魁，说明我在陛下心中还不是十全十美。 呀，勿开心哉哇。拿倷比作莲花，呒不什么那个意思。那辣西方如来佛雷音寺门前个金色池塘里向开个侪是莲花啊。两家头是吃了大讲章，只觉得阵阵香风扑鼻而来。对准窗外一看嘛，哦，腊梅花开着，是风拿腊梅个香味一阵一阵个吹进来，喷香扑鼻。搿么啥呀？拿倷比作莲花呢勿满意，让倷搭其他花去比一比，比花是假个，也让其他花来衬托倷个美，让倷开心是真。啊，六郎，明日朕命上林苑百花齐放，与你媲美可好？ 陛下，如今2月季节，花园之中没有花儿开放，怎能赏花？ 哟，花儿都是一样的草木，腊梅花既不怕冷。我想别的花儿也会讨我欢心，怎会不开？ 哎，陛下所言极是。 武则天关照小太监端正好一切，略一思索，一挥而就，一首哦。 万般花中第一流。想想人中之王是我武则天，花中之魁最乃牡丹花。现在有张昌宗陪伴仔么一道路望准牡丹方向而去。 牡丹挺立了庭院当中，感慨万千。昨日接到开花个旨意，随得百花仙子说，开花有季节，不能随意开。百花仙子说个，皇帝要赏花，要来开就开，搿个哪可以呢？我伲花是拨人欣赏的，是为人类带来欢乐，是拨搿个世界带来美丽的。哪可以呢？皇帝要你开，你就要开呢？埃个是违反自然规律的。我伲花应该要做到，威武不能屈，富贵不能淫，搿个就是我伲花个品格，实梗了，勿开。 武则天过来一看嘛，耶，搿个花侪开，就是牡丹勿开。所以回过头来对司花太监辣浪骂，搿司花太监哎呀吓个啦！牡丹呀，算算倷昨日接到通知个，搿倷么勿开。皇帝只认为是我失职，我受罪个。留下来饭碗头敲脱，弄得勿巧，性命也要踢脱。倷说倷哪覅急？啪啦啪，跪到地上，奴才该死，奴才该死！对牡丹辣浪骂，牡丹，牡丹，万岁驾到，我求求你开花吧。 牡丹想，勿是我勿肯开，而是勿能开。一年四季360天，我伲百花开放是有季节有次序的。如果百花要么一道开，要么一道谢，搿个覅乱个。所以勿是我勿听倷皇帝个闲话，而是要坚持原则，实梗了勿能开。 武则天等等勿开，望望勿开么心里向火哉。我是皇帝呀，掌握天下生杀大权。哦，别个话侪开，就是倷勿开，倷头浪出角个。普天之下，莫非王土；率土之滨，莫非王臣。真是岂有此理！牡丹。 第四句，来者有上有，火速报春知，花须连夜发，莫待晓风吹。速去传旨。 领旨。太监拿仔那道圣旨望仔外头去，到上林苑，先拿搿道圣旨一蓬火化脱。化拨啥人呢？化拨当方土地。搿土地公公拿着搿道圣旨嘛，俚倒为难哉。我呒不权力关照百花开放个呀，所以只好连夜上天面奏玉皇大帝。玉皇大帝准奏，关照值日将军王灵官，交代百花仙子明朝一早上林苑百花开放。一歇一过10点来哉，武则天与张昌宗陪伴仔么一道路来到上林苑。外头寒气逼人，里向百花盛开。想想一个人有权有势，到底两样个。覅说人看见仔我，侪要卑躬屈膝，顶礼膜拜。哪怕花看见我女皇帝到，侪要竞相争艳，献媚怒放。 今朝呢，女皇帝赏花，最最激动个两位桃花。桃花一直认为自家最漂亮，就是知名度还勿够。那么搿个一次呢，皇帝来赏花是非常好个机遇，能否出人头地，侪看该搭子呀。所以老早准备好了海子。现在看见呢，皇帝浪走过来么，搿是今朝我要拿自家最好看个一面展示出来了。所以搿桃花拼仔个命浪也要引起倷个注意。对着皇帝浪浪看呀，因为皇帝啊，倷看看我呢，阿漂亮家。 武则天浪看其他个花呀，现在只看见前头有花，拼仔命浪也，啥花家？仔细一看么，桃花。看见桃花搿种搔首弄姿、轻薄献媚个样子就出气，所以冷笑一声，哼，故人华儿讲得不差，轻薄桃花肆意开。 我叫倷勿欢喜我个。 武则天一大路，对对实实，为了让望准前头过来。 哈，改变形象了。只有巴望该搭呢，皇帝来赏花，哎呀，啥看着仔我开心了欢喜，葛么等我搿只勿正经个帽子脱脱哩，所以还浪等呀。现在一看，哎呀，皇帝来哉！皇帝边浪个啥人家？哎呦呦，搿个小子能够标致家？哦哟，世界天浪向哪有实梗漂亮个男人个家？看到这个标致小伙子，那是俚看得高兴个起劲这个。飞影花醉人，压盖群芳处处春。 一阵风吹过来，武则天回头一看，勿看倒罢，看见仔一把气。啊，花啊，倷看呀，搿种轻薄的个样子，哎呀，啥气家？所以告诉一声，一枝红杏出墙来。 哦，这也是个绝活啊！那是勿正经个帽子，我该死要脱勿脱个这有啊！ 武则天今朝主要是来看牡丹花的，因为牡丹雍容华贵，富丽堂皇，玉洁冰清，国色天香。古人称赞牡丹，说是万般花中第一流。想想人中之王是我武则天，花中之魁，最乃牡丹花。现在有张昌宗陪伴仔么一道路望准牡丹方向而去。 牡丹挺立了庭院当中，感慨万千。昨日接到开花个主意，就搭百花仙子说，开花有季节，勿能随意开。百花仙子说个，皇帝要赏花，要来开就开，搿个哪可以呢？我伲花是拨人欣赏的，是为人类带来欢乐，是拨搿个世界带来美丽的。哪可以呢？皇帝要伲开，伲就要开呢？埃个是违反自然规律的。我伲花应该要做到，威武不能屈，富贵不能淫，搿个就是我伲花个品格，实梗了，勿开。 武则天过来一看嘛，耶，搿个花侪开，就是牡丹勿开。所以回过头来对司花太监辣浪骂，搿司花太监哎呀吓个啦！牡丹呀，算算倷昨日接到通知个，搿倷么勿开。皇帝只认为是我失职，我受罪个。留下来饭碗头哭脱，弄得勿巧，性命也要踢脱。倷说倷哪覅急？跑了跑，跪到地浪，奴才该死，奴才该死！对牡丹辣浪骂，牡丹，牡丹，万岁驾到，我求求你开开花吧。 牡丹想，勿是我勿肯开，而是勿能开。一年四季360天， 故事发生了大周天授2年，今朝是2月初7，现在是掌灯时分。皇宫内园的天德殿宫门紧闭，围炉烤火吃酒，一男一女两个人，男的叫张昌宗， 女的是武则天。 现在两家头的酒呀，吃得已经有三分醉意。 武则天对俚看看嘛，真是玉树临风，潇洒俊逸，越看越好看。我的六郎，真像莲花一样的美貌哟。 听得郎赞美自家，当然非常高兴，但是俚还不满足。陛下，难道我只像莲花么？ 哦，这莲花不美么？ 莲花终究不是花中之魁，说明我在陛下心中还不是十全十美。 呀，勿开心哉哇。拿倷比作莲花，呒不什么那个意思。那么西方如来佛来迎的门前个金色池塘里向开个侪是莲花啊。两家头是吃了大讲章，只觉得阵阵香风扑鼻而来。对准窗外一看嘛，哦，腊梅花开着，是风拿腊梅个香味一阵一阵的吹进来，喷香扑鼻。搿么啥呀？拿倷比作莲花，倷勿满意，让倷搭其他花去比一比，比花是假的，也让其他花来衬托倷个美，让倷开心是真。啊，六郎，明日朕命上林苑百花齐放，与你媲美可好？ 陛下，虽经2月季节，花园之中没有花儿开放，怎能赏花？ 哟，花儿都是一样的草木，腊梅花既不怕冷，我想别的花儿也会讨我欢心，怎会不开？ 哎，陛下所言极是。 武则天关照小太监端正好一切，略一思索，一挥而就，一首五言绝句。来朝游上苑，火速报春知，花须连夜发，莫待晓风吹。速去传旨。 领旨。太监拿仔那道圣旨望仔外头去，到上林苑，先拿搿道圣旨一蓬火化脱。化拨啥人呢？化拨当方土地。搿土地公公拿着搿道圣旨嘛，俚倒为难哉。我呒不权力关照百花开放个呀。是。将来大瓜林一个空前绝后人怎样？天子成一个百花，伺候李应丹。神我在长日我房。圣旨说相已下发，百花次日吐芬芳。想想牡丹给康明，当年你是楼岗人定杀死公是用当。牡丹，牡丹，谁不开花，须归正宫，夫 人。蛮好蛮三上，牡丹一点点也勿吓。乃衣裳个旧事，我相信的是真理。乃是人中之王，我是花中之魁，我搭倷代表两个勿同的领域，两个勿同的世界。倷哪可以通过百花仙子来压我呢？要我开花，痴心妄想。 张昌宗一看嘛，牡丹呀，搿来倷拎勿清楚嘛。皇帝已经辣欢呼哉，所以对俚望望，牡丹啊，倷开吧，覅犟哉，犟勿过皇帝个，跟牢皇帝走总归勿吃亏。倷看看我看，本来嘛要吃呒不吃，要白相呒不白相，现在跟牢这个皇帝，日脚过得几化写意呀。 对俚望望，倷搿种人一点骨气都呒不，不思上进，好吃懒做，只晓得逢人拍马，倷阿有出息？ 出息？哎，我现在要啥有啥，阿还呒不出息个啦？ 要啥有啥，倷辣吃软饭。 勿管软饭还是硬饭，只要有得吃饭，搿个也是本事。搿个是叫三百六十行，行行出状元。 状元也勿老头牛，我看倷做人个尊严一点也呒不个哉。 你这个李亚上天，面奏玉皇大帝。玉皇大帝圣旨，关照值日将军王灵官，交代百花仙子明朝一早上林苑百花开放。一歇一过十点来哉，武则天与张昌宗陪伴仔一大路来到上林苑。外头寒气逼人，里向百花盛开。想想一个人有权有势，到底两样个。覅说人看见仔我，侪要卑躬屈膝，顶礼膜拜。哪怕花看见我女皇帝到，侪要竞相争艳，喜眉怒放。 今朝呢，女皇帝赏花，最最激动个两位桃花。桃花一直认为自家最漂亮，就是知名度还勿够。那么搿个一次呢，皇帝来赏花是非常好个机遇，能否出人头地，侪看该搭子呀。所以老早准备好了海哉。现在看见呢，皇帝浪走过来嘛，可是今朝我要拿自家最好看个一面展示出来了。所以个桃花拼仔个命浪也要引起倷个注意。对着皇帝浪浪看呀，伊说：“嘿，皇帝啊，倷看看我呢，阿漂亮讲。” 武则天浪看其他个花呀，现在只看见前头有花，拼仔命浪摇，啥花讲？仔细一看嘛，桃花。看见桃花搿种招手弄姿、轻薄献媚个样子就出气，所以冷笑一声，哼，古人话儿讲得不差，轻薄桃花肆意开。 我叫倷勿欢喜我个。 武则天一大路，踏踏实实围辣辣望准前头过来。 杏花还辣等倷女皇帝，杏花心比天高，命比纸薄。俚一直认为自家最漂亮、最标致，但是别人家嘛侪看俚勿起个，搿心里向也勿服帖个啦，也怨个啦。哎，想想我啥浪推扳哉？我两个朋友啥名气侪是响得呱啦啦个，一个孔夫子，一个扁鹊。孔夫子周游列国转来，就勒我个一片杏林里向造一只平台，教书，叫设教杏坛。并且呢，还勒我个杏林里向，一面教学生子，一面帮别人看病。人家毛病拨俚看好，侪要感激俚个。送个条幅上头哪写个呢？叫杏林高手，妙手回春。啊，侪勒我杏林里向，我啥老太板哉？早晚都已经看我勿起了哉呀。我再再上去么呢，只是拨人家一讲，啥落得一个女人勿规矩啊，勿入调么，但是一定要拿我来形容的。啥叫说一枝红杏出墙来，哎，关我啥体讲？啊，这冤枉你长个阿是。那么呢，也得自家拿伲百花开放是有季节有次序的。如果百花要么一道开，要么一道谢，搿个覅乱个。所以勿是我勿听倷皇帝个闲话，而是要坚持原则，实梗了勿能开。 武则天等等勿开，望望勿开么心里向火哉。我是皇帝呀，掌握天下生杀大权。哦，别个花侪开，就是倷勿开，倷头浪出角个。普天之下，莫非王土；率土之滨，莫非王臣。真是岂有此理！牡丹，富丽堂皇，以下为人。李之三。王命内为四个是君不喜，谁给咱？世间非不我所君临，天下事当王，神天命永不正义夫人等到孤王进来，是否上？我是个女人啊，身登大宝，天下第